రైల్వే శాఖకి సంబంధించినటువంటి తలతెక్క నిర్ణయాల శాఖ అని రాయాలేమో. ఎందుకంటే ఒక చక్కటి డెవలప్మెంట్ జరుగుతున్నది. రైల్వే స్టేషన్లు అద్భుతంగా డెవలప్ జరుగుతున్నాయి, ఆధునిక ఎక్విప్మెంట్ వాడుతున్నారు, అలాగే వాటిట్లో ఆహారం లాంటి దాంట్లో కూడా అద్భుతమైనటువంటి నిర్ణయాలు తీసుకుంటున్నారు. ఇవన్నీ పాజిటివ్ అనుకుంటే పనికి మాలినటువంటి పనులు కొన్ని చేసుకొస్తున్నారు. అందులో ఒకటి వృద్ధులకి ఇచ్చినటువంటి రాయితీలు తీసేయడం, వికలాంగులకు ఉండేటటువంటి రాయితీల్ని పట్టించుకోకపోవడం, ఇదివరకు జర్నలిస్టులకు ఇచ్చినటువంటి పాసుల్ని పక్కన పెట్టేయడం, ఇవన్నీ ఒక ఎత్తు అయితే ఇప్పుడు జరుగుతున్నటువంటి తంతు ఏంటి, ప్రస్తుతం వినబడుతున్నటువంటిది జరుగుతున్నటువంటి తంతు ప్రధానమైనటువంటిది అంటే రిజర్వేషన్స్. 4 నెలల ముందు రిజర్వ్ చేసుకునేడానికి ఇదివరకు అవకాశం ఉంది. దాని ప్రకారం ఇప్పుడు లాంగ్ జర్నీలు చేసుకునే వాళ్ళు 4 నెలల ముందు ప్లాన్ చేసుకుంటారు, ఫంక్షన్లకు వెళ్ళే వాళ్ళు 4 నెలల ముందు ప్లాన్ చేసుకుంటారు. అట్లాగే రిజర్వేషన్లు దొరికాయి. ఇప్పుడు అది తీసేసి మళ్ళీ 2 నెలలకి తీసుకొచ్చారు. అదేంటయ్యా అంటే ఇలా రిజర్వేషన్లు చేసుకున్న వాళ్ళు వేరే వాళ్ళకి ఇస్తున్నారు, లేకపోతే అవి ఖాళీగా ఉండిపోతున్నాయి. ఆ ఖాళీగా ఉండటం వల్ల 20% ఇదవుతున్నాయి. ఖాళీగా ఉంటే చివరిలో బుక్ చేయి, మళ్ళీ ఈ లైన్లో పెట్టు. ఫర్ ఎగ్జాంపుల్ ఖాళీ చేస్తాయి, మళ్ళీ ఆన్లైన్లో పెట్టడమే కదా మనం చేసే పని. లేదా అక్కడ కూడా అమ్మేటటువంటి సిస్టమ్ కూడా పెట్టాం కదా. అంతేగాని 4 నెలల ముందు ఉన్నదాన్ని మళ్ళీ 2 నెలలకు తగ్గించడం అంటే 25,000 రూపాయల జీతం ఇచ్చి 15,000 రూపాయల జీతానికి తగ్గించినట్టుంది. అది ఇప్పుడు రైల్వే శాఖ చేస్తున్న తలతెక్క పని. మరి రైల్వే శాఖ ఆలోచించి చేస్తుందో బుర్ర తక్కువతో చేస్తుందో ఆలోచించుకోవాల్సింది.